วันจะสวย ต้องขอกราบขอบคุณนะเจ้า กิ๋นลาบตวยเน่อนะเจ้า ปี้น้องเขตอำเภอปาย แม่ปันเปิ้นยำลาบลูกบ้านมาตั้งอกตั้งใจ๋ จะเอามาหื้อจ้างซอนะเจ้า ป้อครัวได้กิ๋นก่อเจ้า กิ๋นลาบ อ๋อ เหมาะขนาด เหมาะขนาดกะ เจ้า กิ๋นดิบกิ๋นแดงบ่ได้ เป๋นใด ถ้าซ่านี่บ่เป๋นหยัง ซ่าบ่ม่วง สบม ซ่าใบม่วง ขอบคุณนะเจ้า ป้อสุจิต และก็แม่คำปันนะเจ้า จากบ้านแม่บินแม่วาง โอ้ นะเจ้า ร่วมทำบุญอุทิศไปหา แม่แสง ศรีวงศ์ แม่นก่อป้อ ถูกไหม ถูกต้อง แม่แสง ศรีวงศ์ ก็เดียวกั๋นเน่อ ถ้าลูกได้ตั้งเก๊า ได้จ๊อยได้ซอ แล้วก็จะตั้งจิตอธิษฐาน จะได้ห้ามนะเจ้า ครับผม วันนี้จ้างปี้นะเจ้าเนาะ ผู้อยู่เบื้องหลังปิดทองหลังพระนะเจ้า มือปี่ก้อยของเฮามอบหน้าตี้หื้อสุรพล เชียงตา อ๋อ อยู่บ้านห้วยงูสิง อำเภอต้งหัวจ๊าง ละอ่อนไหล่ดอย เจ้า สาวน้อยนี่ชอบ ชอบ สำหรับมือปี่ก๋างของเฮานะเจ้า รับหน้าตี้โดย น้องนกนิก บ้านศาลานะเจ้า เขตอำเภอหางดง โอ้ ได้ยินเสียงมาหลายเตื้อละ เสียงมันฮ้อง เพลงไอ้สอนเพชรสอนยากสอนเย็นนั่นแหละ รับหน้าตี้มือซึงของเฮา อาจ๋ารย์ธนัญชัย ชัยกุลนะเจ้า วันนี้ป้อก๊าแม่ขายนะเจ้า ข้างๆ นะเจ้า ขายสักปะ แม่นิ่วแม่นินนะเจ้าเนาะ อันนี้เปิ้นประจ๋ำเน่อ เอาถุงใส่อันหยังก็อันเนี้ยมา ไอ้ขวัญเมืองเอานี่มาเน่อ อันนี้ใจ๊ถุงขี้เมาเน่อแม่เน่อ แหม อันนี้ของแม่นิ่วนะเจ้า ครับ ขอบคุณ โอ้ แม่นิ่วกับแม่นิน แม่นิน เอาหื้อตี้พวกมันจะสวยนะเจ้า พี่น้องลำปางมานอนกับวาลูก นอนเวทีโซลาร์ ครับ ขอบคุณพี่น้องตางเมืองแจ๋มดอยเต่า ขอบคุณพี่น้องลำปาง เสริมงาม เสริมซ้าย เสริมขวา แม่เตินนะครับ พี่น้องอำเภอเถินเนาะ ทั่วสุข เป๋นตางผ่านของครูบาเจ้าศรีวิชัย ครูบาเจ้า ครูบาขาวผี เจ้า สายลี้ สายไหล่ดอย ทั่วทุกสารทิศนะเจ้า มาแผวพี่น้องทุ่งเสลี่ยมสุโขทัย ทุก ทุกปี๋เปิ้นบ่ลืมได้เนาะ ตางแม่สอดก็มา แม่เสลียง แม่ฮ่องสอน จะซอกั๋นแล้วเน่อ พุทธะ ธัมมะ สังฆะ สังโฆ อิติปิโส นะโมพุทธายะ 10 นิ้วจ้างซอ ขอยอกราบพระ ขอไหว้พระครูบาขาวปี สาธุ สาธุ ครูบาเจ้าได้คุ้มครองฮักษาหมู่เฮาลอยตั้งเน่อ น้อมไหว้พุทธะ ธัมมะ สังฆะ สังโฆ อิติปิโส นะโมพุทธายะ 10 นิ้วจ้างซอ ขอยอกราบพระแก้วรัตนะ แก้วสามดวงงาม 10 นิ้วจ้างซอ ขอยอกราบพระแก้วรัตนะ แก้วสามประก๋าน พุทธกุณัง ธัมมกุณัง สังฆกุณัง เป๋นกำบังแวดล้อม กำบังแก้วเน่อ ของครูบา พุทธะ ธัมมะ สังฆะ สังโฆ อิติปิโส ตั้งนะโมหัวใจ๋ เน่อเจ้า คุณวิหาร คุณศาลาบาท คุณพระธาตุต้นโพธิ์สะหลี คุณพระครูบาขาวปี วันนี้ ขอหื้อมาปกป้อง คุณแม่พระธรณี เต้าตังสี่ฮักษาปี้น้อง คุณป้อ 21 คุณแม่ 12 ขอหื้อคุ้มครอง บ้านเมือง ฮักษาสหายญาติมิตร ตี้ได้เป๋นลูกศิษย์ลูกหา บารมีเป๋นพระครูบา ได้ฮักษาปี้น้องจาวบ้าน เป๋นแสงพระธรรม เหมือนแสงตะวันคือแสงสว่าง นี่นะน้อง จั้งซอขอก้มกราบน้อม มีแต่สีขาวเน่อวันนี้ บ่หื้อมีจุดด่างดำสักอย่าง แล้วข้าใส่สีชมพูปนแดงได้ก่อ ได้จ้ะ บ่มีบุญตึงบ่ได้มาปะ คนบ่มีธุระคงบ่ได้มาหัน ปี้น้องเมืองลี้ ปี้น้องเสริมงาม ลำปางมากิ๋นหวานตานตอง ขอหื้อได้บุญกุศล ปี้น้องเมืองเหินก็มาหลายอยู่พ้อง นี่แหละนะ ยกมือวันทากราบน้อม ขอบคุณป้อเสี่ยวเน่อ ขอหื้อลำไยดกๆ เน่อ ราคาแปงๆ เน่อ อ๋อ อันนี้พิเศษ เปิ้นหื้อติ๊บเด้อ ยกมือไหว้สาพระพุทธพระธรรม อย่างสวยทิพย์วันลูกก็ยกมือกราบ ไหว้เจดีย์ ไหว้องค์พระธาตุ ขออนุญาตครูบาเจ้าเขาปี รอสักกำเน่อ อ้อพญามีนะครับ รอสักกำเน่อ นะครับ ขอเชิญน้องแมวขึ้นเวที น้ำผึ้งไม่ดีหมดอะ น้องไปยกมือไหว้สาพระพุทธพระธรรม อย่างสวยทิพย์วันลูกก็ยกมือกราบ ไหว้คุณวิหาร ไหว้คุณศาลาบาท ไหว้องค์พระธาตุ ไหว้บารมี ครูบาศรีวิชัย ครูบาเจ้าองค์ สามตนสามองค์ ขอไม่สักไม่สี ขอไหว้บุญบารมี ครูบาอาปีได้มาแวดล้อม ปกปักฮักษาเด้อ ทุกท่านทุกคน หายเจ็บข้อเจ็บแข้งเจ็บขา เรียนเศรษฐีเรือนคำไปนี่นะ 100 คือทิพย์วัน บ่ตึงอยากเจ็บเป๋นยา อันนี้ของขวัญทิพย์วันจากสวยเนอะ เอาเป๋นหัวหมาดีกว่า เนาะเจ้า สตางค์ 100 ปิ๊กไปลอยน้ำ จะสวยนั่งน้ำมาเออหัวมัน เอามาใส่ขันตั้งขันตำ เอาลูกมันแม่มันก็ได้ เข้ามาขึ้นเวทีทางซอจับใจ๋จับคอ บ่หื้อได้ตุ๊กข์ยากไร้ ศรัทธาบางไก๋บางไก๋ต่างก็ไหลมา ทำบุญถวายกุศลผู้ซึ่งกู้ปี๋ ต่อวันนี้จ้วยกั๋นอุดหนุน บางคนก็มาก่อน บางคนก็มาลุน คุณแม่จะทำบุญจื้อหยังกั๋นจา ปี๋นี้อาญามาวัดผาหนาม ปี๋นี้ยังงามเหลือเกิน นั่นแหละ นี่แหละนะ แหละนะ น้ำจะกว้าง มาจ้างซุยคนเฒ่า นายบอล แม่ลงมาเป๋นกั๋นเป๋นเก๊า เปิ้นมาส่งข้าวส่งน้ำส่งปลา เปิ้นเป๋นลูกหลานครูบา วันนี้เปิ้นมาหอมสตางค์บ่หลาย ยังซอมาซอเอากำลมกำจ้อยมา นี่แหละเนาะ น้องจะซอ โอ้โห หลานอุ๊ยมาฮ้องมาละ พุทธธรรมสังฆปัญญาเน้อ ศีลสมาธิปัญญาฮักษาหลานเน้อ อยู่ดีมีสุขเด้อลูกเน้อ อยู่ไหนลูก ใจ๋บุญ เป๋นพระครูบาคำมีบุญบารมี ศรัทธาเปิ้นจะแผ่นาบุญกุศล นำเอาเจ้าป้อเจ้าแม่ ขึ้นไปสู่มหาสวรรค์ โอ้ แม่ซิวเอาแบงค์ร้อยนะเจ้า มาเน็บมาใส่ อันนี้ นำไปเป๋นพระครูบาขาวปี๋ บารมีปี้น้องจะเกิด วันนี้วันดีล้ำเลิศ ขอหื้อประเสริฐมงคล ความสว่างดีเหลือความมืด เฮาหว่านพืชอุ่นใจ๋ได้ผล ขอหื้อเป๋นสิริมงคล นำกุศลสู่เบื้องบนจั๊นฟ้า สาธุ เป๋นบุญแห่งบุญตาเด้อ พระนิพพานฮักษาคุณแม่เน้อ ครับ ขอหื้อหายเจ็บแข้งเจ็บขาเจ็บเข่า จะยวนต้านตังหลาย จ๋ำได้ก็แน่ลืมจื้อ แม่ลม เน้อเจ้า ผู้เฝ้าว่าเป๋น วันดี ฮ้องแก่ฮ้องสตางค์ ฮ้องก็มาถ่ายรูป อู้ยังก็บ่ถูกตื้นตันหัวใจ๋ วันนี้ยังโซอีนาย มากับยายสิงห์คำผู้เฝ้า ยังโซมากั๋นหลายคน บ่หื้อขัดสนยามเจ๊า เอาวัยรุ่นซ้อมก่อน รุ่นไหน แล้วนะ ใก้บ่จ๋นคนคอก็บ่ปวด เห็นแล้ว อายุเลขเข้าเหมือนกั๋น เพราะปี๋นี้ 63 ปี้น้อยสิงห์คำมันแก่มันเฒ่า เอ๊ะ รุ่นจันติ๊บ ก็จะมาจะได้หันหน้า ถ้าในน้องเนา คือมาฟังจากซอรุ่นเก่า รุ่นคนเฒ่าหัวเข่าก็จะโค้ง โอ้ บ่ฟังจ้ะพ่อครู พ่อครู มีคนนวดเถอะจ้า วันนี้ คนจบประปบคนฉลาด คนว่าหัวตกฟากไผบ่ลากขึ้นหมอน เขี้ยวก็เว้าหัวเข่าก็จะคอน สาวน้อยบ่แลมอง สิงห์คำตั๋วข้า เขาว่าจะซอบ่ใจ๋เป๋นจะได้ พ่อแม่พ่อไปแน่เศร้าเหมือนแฮว น้อยใจ๋เอ้ย และน้อง ใผจะว่าดัง ใผจะว่าเศร้า แต่ว่าข้าเจ้าพ่ออายุ 23 จริงเหรือจ๊ะ ปี๋นี้มาหันอ้ายสิงห์คำ ทิพย์พวันตึงบ่ฮ้องว่าอุ้ย ไหลๆ ขึ้นมา ทิพย์พวันอย่างสวย ข้าจะสวย จะสวยตึงบ่ฮ้องว่าอุ้ย จะสวยสิงห์คำ มา เออ ดีกั๋น ยกยอกั๋นหน่อย ไอ้อุ้ยอิ สีหนุ่มเลยเนาะ มีงานทุกปี๋มานำ เฮาบ่ต้องเอิ้นหา บ่ต้องได้ขอ ใผบ่ต้องติดต่อ ยังซอใผแต่เป๋งหน้าน้อใส่ตั๋วข้าเจ้า วันตี้ 2 วันตี้ 3 บ่ได้ไปซอเมืองฝาง บ่ได้ไปซอเมืองเปา แม่นาง บ่ได้ไปฝาง บ่ได้ไปเมืองเปา ปะกู้เฝ้าน้องในวันตี้ 3 วันตี้ในคนงามมาน้องทิพย์พวัน น้องก็มาอยู่แล้ว วันตี้ 3 บันทึกไว้ในสมอง ตึงแน่นอนบ่ได้ไปซอไปเอี่ยว ปี๋นี้ครบปี๋ยิ่งแล้ว ได้มาแอ่วมาเยือน 15 ปี๋ อาจ๋ารย์ธนวัฒน์ คนเมืองได้ 10 ปี๋แล้วนะ ไหว้สาพระครูบาเจ้า ห่มขาวแต่ก่อนได้ห่มเหลือง ดังไปทั่วบ้านทั่วเมือง แจ้งตนห่มเหลืองดังอี้ บารมีท่านก็ยาว ก็เพราะสีขาวสะอาดผืนนี้ พี่น้องก็เรียกว่ามาลูก บ่ห่มเหลืองก็ได้ ห่มขาวนี่ก็ได้ลูก จะห่มอะหยังมันก็ตึงบ่สำคัญ ตี้สำคัญมันอยู่ตี้จิตใจ๋ ครูบาจะอยู่ใก้อยู่ไก๋ เจียงแสนเจียงฮายยังมาแผวเมืองแป้ บางพ่องมาเขตอำเภอสอง อำเภอรอง ตึงป้อตึงแม่ เจียงแสนเจียงฮาย เมืองน่านเมืองแป้ เปิ้นก็มาแป้ได้งาน พ่องก็มาไก๋จากว่านครชวานบ่ พ่องก็อยู่ไก๋ บางพ่องก็อยู่ไก๋ สุโขทัยยังมาเถิงท่างาม จิตใจ๋เฮามันบ่ไก๋กั๋น ขอมาฮักกั๋นลูกหลานครูบาเจ้า พ่องก็มาตั้งแต่ตะวา บางคนก็มาตะกี้ตะเจ๊า มาขวายบ่ได้ รถบ่มีตี้จอด แม่นเนาะ บ่ใจ้อย่าเปิดคอนนะ เซาะหาจักเข็ด ก็ให้เพชรพจน์คงน้ำไหล ปี้น้องของหลานเปิ้นก็มาน้องใน คงน้ำไหล น้องปิ้งไก่ ต๋ำแผวแม่นาลี ย้อนป๋าละมีลัดดงป่าไม้ พ่องก็อยู่สุโขทัย เปิ้นก็ได้มาจ้วยก๋านจ้วยงาน นับวันก็ยิ่งหลายนะเจ้า